गाइस, तो फाइनाली ব্যায়াম করা হয়ে গেলে। তো ব্যায়াম কি জন্য করলি, ওটা তোদের তো নাই জানি, বাতালেহে গম পাবি। তো ব্যায়াম এটাই জন্য করলি যে ঠান্ডা লাগতে রহে, গা ধুতে যাব, ঠান্ডাকের দিন লাগে না। তো এখন পানি মে ঠান্ডা লাগবে, গাতকে অলপ ব্যায়াম শ্যায়াম করে গরম করলি, এখন গা ধুবো। আর তো গা ধোয়াটা দেখি থাক। ফাইনালি মই নদী মে I গেলি, এখন গা ধুবো ঠান্ডা ঠান্ডা মে। আগে কাপড়া ধুই লিব, কাপড়া ধুতে লাগে না। सरफ दिखे खाद साबुन में धोए लगी। तो गाइस, तुहनी मन के भी एरकम कपड़ा धोए पड़ेल ना का, कमेंट करके बताबा। ফাইনালি গা ধোয়া হয়ে গেল। গাইস, মোর গা ধোয়া হয়ে গেলে, তো মই এখন যাব। গা ধুইকে এখন ঘরে যাতে আহি, ঘরে যাকে রেডি হব আর তোদেরকে भी लेके যাব মোর সঙ্গে। তোদের I থাক, তোদেরকে আজি কাহা লেকে যাব দেখি থাকবি। বাটটা এখন নাই বাতাবো, অলপ পিছে সে বাতাবো, रेडी हो लिबो। गाइस, तो हमदरे फाइनली पहुंची गेली यहाँ ओमा ठाउकरी बोलमे, माने हमदर आदिवासी में गाहुरी चर्बी এটাকে বলে বড়গিলা ওমা থাউকরি। এটা হবে, এটা ভেলোয়া গাছ লাগে আমাদের, এটা ভেলোয়া গাছ বলি। তো তোদের বা কি বলি? এই যে এটা শুক্লাই নদী লাগে, শুক্লাই নদীটা মে হবে। আর ভিতরে যাইকে দেখাবো। কোন শুনি হে শুক্লাই নদী, শুক্লাই নদীটা ওটাই শুক্লাই নদী মেই হয়ে है। এটা ওমা থাউকরি বলকে মিটিং একটা। তো আমাদের বস্তিটা ওই দিকে আছে, ওইদিকে আমাদের ঘরটা है, सामने में है। আমাদের পোস্টার লাগা हुआ है, এই যে দেখিলে। আর সিঙ্গার भी आवे কি জানি, এটা দোকান গিলা বনিয়া है। তো তোদের কোন কোন আসবি, यहाँ আসলে মেলাটা দেখা পাবি। আর ওইদিকে আহে, ওদিকে যাব বাৰু, এখন অলপ পিছে সামনে সে দেখাবো। এটা বনিয়া है stage, stage programme भी है। আর ওইটা তখনই দেখাই রি, ওটা में जाते ही सामने। और गाइस, यहाँ चेयर है, চেয়ার গেলা জাপি দেয়া है, यहाँ है, यहाँ है। এটা কি বা হবে, আমাদের भी ধরতে নাই পারছি। এদিকে বিল্ডিং মন্দির রকম বানাইছে, ওটা ঘর লাগে, রুম, গ্যাস গেলা থাকবেন। এটা এই যে দেখিল। আর সিঙ্গার আহে यहाँ, সিঙ্গারটা নাম তো নাই দিহে এদের। সিঙ্গার এগুলা দুইজন আহে, আরও আসবেন, দেখা পাবি। লাগালা হে কোন কোন সিঙ্গার আহে, ওইটা বলিউড কে সিঙ্গার আস্কিং লাগে, বলিউড কে সিঙ্গার আস্কিং। আমাদের দেখা হয়ে গেলে এখন আমাদের যাতে এই ঘর। তো আসবি দেবার দিন, দেখবি, তোদের বি প্রোগ্রামটা ভাল লাগবে। আর ভিডিওটা ভাল লাগলে like, comment, subscribe করে দিবি, নাই ভুলাবি।